불멍으로 힐링하세요. 겨울철 가습과 분위기 모두 잡는 법. 스크립트. 탁상 위에 작은 벽난로가 있다면 그 따뜻함을 느껴보세요. 이 제품은 바로 탁사용 벽난로 가습기 무드 등입니다. 이 제품은 장작불 소리와 함께 다채로운 색상의 빛을 통해 바쁜 일상 속에서도 내 공간에 아늑함을 더해줍니다. 리모컨으로 간편하게 조절할 수 있어 언제든지 마음에 드는 분위기를 연출할 수 있습니다. 많은 사용자들이 이 제품 덕분에 공간이 더욱 따뜻하고 편안해졌다고 이야기합니다. 특히 불멍을 즐기는 분들에게 큰 호응을 얻고 있는데요. 어두운 방 안에서 불빛이 피어오르는 듯한 특별한 경험을 제공합니다. 이런 느낌, 단순히 말로 전하기엔 아쉽습니다. 직접 체험하면서 당신의 공간에도 이런 특별한 매력을 더해보시는 건 어떨까요? 지금 이 기회를 놓치지 마세요.